哎呀，驸马，你快来看呐！ 罢了。云间。何不携手同登顶？谁知一览众山巅。 不可，不可。 因何不可？ 公子有所不知，此处乃是阴阳林，虽是天下奇观，脚下却是万丈悬崖，一旦失足，便有去无回。啊，还是绕道而行吧。 我要去，要去，要去 嘛。好，好，好，好。下面听了。状元公与公子上山观景，你们在此静候老夫人与二公子。公子。 驸马。 待我把马安歇，上山观景就是。 哎呀，哎呀，驸马，快来！哎呀，驸马。 公子，来。 哎呀，驸马。 公子小心了。 哎呀，驸马，喏。 公子。 驸马。 你看。 哎呀，驸马，快来！驸马，驸马，驸马！啊，啊，驸马，驸马，驸马！啊，啊！驸马！快来人呐！妈为了救我，她失足坠下万丈渊。我寻找她，她 跌入万丈深渊了。茫然间成了地，塌了天，生离死别顷刻间啊。一路上母亲叮咛，慢慢慢慢，果然失踪在山间啊。兄长！对，我要下去搭救兄长。 啊，好兄弟，好兄弟， 兄长， 好兄弟， 兄长， 你兄长刚才言道，这阴阳林下乃是万丈深渊，若是搭救，就是连尸骨也收不回来呀。你要是再出了事，那…… 兄长啊，我与你虽是孪生亲兄弟，可现在你的命归我名前，恨不能失足丧命自刎中，恨不能替兄儿死还兄还。兄长原谅你杀手，留下老夫赠言啊。母亲还在等着兄长与公子下山，可现在叫我如何忍心告诉她老人家呀？ 一路乘风回家园，满面荣光返公园，我已是成了仙，转身欢喜变愁怨。我当真如此，我该怎么办？难道是就此分毫各一边，只叫我今生今世心何 想我文忠，自小愚钝，所以母亲偏爱兄长，好的接他亲，新的接他出，而让我五岁便上山捡柴，七岁便下田耕地。一家人艰辛受苦，总盼着兄长能能考取功名，日后有个依靠。可转眼之间，一切都烟消云散了。兄长死了，文忠我就是再去打柴卖鱼，也要独自奉养母亲。 文忠兄弟，悲声咽，孝心父母实堪怜。一家辛苦荣华梦，烹船把水在面前呀。我若是随他们回返乡间，叫公子同门守寡实在难。我若是见他们回返公园，心常记王公难久安。爸爸把狠心抛别京都转。美姻缘，啥来葬送离恨天。嫂嫂，我们下山吧。 好，我们下山。公子，你受伤了？哥哥已经识时，你可不能再有危险了。山路难行，就让我背你下山吧。 啊，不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 。 哎，不管怎么说，你都是我母亲的儿媳，都是我文忠的嫂嫂。等我把嫂嫂平安地背到山下，然后， 然后便怎样？ 然后我母亲就再也没有儿媳，我文忠就再也没有嫂嫂了。 文忠兄弟，嫂嫂，多谢了。 春。想到骊山情可堪。 嫂嫂。嫂嫂。梦算一念上心间，上心间。嫂嫂。 文忠兄弟，快放嫂嫂下来，嫂嫂有话要说。 嫂嫂，小心了。嫂嫂。 文忠。文伯。像，真像，太像了。 嫂嫂。 同是世代结寒门，父母二弟配亲亲，眼见得苦尽甘来在和林，我岂能袖手旁观独自行？文忠啊，只因嫂嫂知大错，愿做东势边防人。 东势边防人？莫非嫂嫂不回宫吗？ 嫂嫂愿接伯母文忠一同回家。 哥哥已经死了，我母亲还进京作甚？ 文伯死了，还有文忠；兄长死了，还有兄弟。驸马府依旧灯火阑珊。 灯火阑珊？嫂嫂，文忠不懂。 哦，懂也罢，不懂也罢，一切听从嫂嫂的安排。历代刀将难辨分，且保荣禄与门第，文忠你稍后可纳妾，公子我，公子我愿担夫妻命。 嫂嫂。 公子。啊，公子，老夫人带人上山来了。老夫人不放心驸马和公子，要你们快快下山赶路。哎，怎么不见驸马呀？ 啊，小慧，你去把老夫人搀扶过来，说声我有大事商议。 是。 啊，慢！记住，除了你和老夫人，任何人都不得过来。 是。 嫂嫂，我们快下山吧。示范我模仿，早就出乖露了相。如今是三年学成书生样，寿堂上红袍乌纱喜洋洋。 啊，驸马，今日堂上高朋满座，你我搀扶婆母前去受礼。 好，好。 母亲，母亲。 哎呦，边地左右先手滑倒。不妨事，不妨事，待我前去受礼。 母亲走好。 老夫人，贺喜，贺喜呀！王大人到。 公子啊，这个人又是谁呀？ 啊，是驸马的童年榜眼，如今的刑部尚书匡正匡大人，你可不能怠慢于他。 童年榜眼刑部尚书，童年榜眼刑部尚书。啊，我知道了。来。 边陲山寨立功勋，转转提身回帝京，山寨闭门驸马面，今日重叙同科情。恭喜公子驸马，贺喜董老夫人。 啊，童年榜眼刑部尚书驾到，坐，请坐。 好，谢坐。三年不见，我还真怕你不认我这个老朋友呢。 哎，哪里话来？我东门伯岂能不认你方大人？ 是匡大人。 哦，汪大人。 啊，驸马一定是喝多了。哎呀，明明是匡正匡大人，你怎么叫起方大人、汪大人了？ 哎，我是在叫匡大人吗？你怎么听成了方大人、汪大人了呢？ 啊，是啊，是啊，驸马的童年榜眼，如今的刑部尚书匡正匡大人，难道我会叫错不成吗？ 驸马好像是。 啊，没有叫错吧？ 哦，就是叫错也不要紧呐。 啊，为何？ 贵人多忘事嘛。 哦，童年榜眼刑部尚书汪二厅赴宴。 啊，请。 好，请。 啊，匡大人，请，请。 公子，请。蔷薇，本是公子身边的贴身宫女。自从东翁伯死后，公子就再不拿我当使唤了，东家也把我当主人待。公子还说要为我谈婚论嫁，可我总觉得这些都是用东翁伯的死换来的，所以心里也总是不安。不过再想一想，这些事情原都是不得已而为的，我还是不要多想什么了。驸马爷呀，驸马爷，如果今天你还活着，那该多好啊！公子。公子，公子， 哪来的叫花子？ 公子， 滚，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 滚！ 啊，原来是个落魄书生。你过来，这是一两银子，你拿去吧。 你是小薇？ 你是？ 怎么，连你也认不出我了？我是东翁伯呀。 驸马？ 是我啊。 哎呀，大公子，你没有死啊？ 哎呀，死了还能回来吗？ 哎呀，这真是人间奇迹了。大公子，快跟我进朝廷还保留着我的脚咯。待我谢天谢地。但不知母亲和二弟这3年是如何度过的？ 驸马回来了，驸马回来了。 哎，人死岂能复生？小妹，你一定是看错人了。 老夫人，你看。 母亲， 像活着的文忠，也像死去的文宝。 母亲，儿是文宝，我回来了。 文宝儿。 母亲，母亲。母亲。 儿啊，你没有死啊！ 那一日在洛神山上，宝云苦等叫应声，醒来时遍体鳞伤周身痛，还莫把归应声。 你是怎么活下来的呢？ 隐山拳脚草根，桃山竹筒求生阵，到此事过把悬崖行，那糊涂官竟将我当作疯癫关入大牢3年整。 你是当朝驸马，他怎敢关你呀？ 他说道当朝驸马为上命，与公子恩恩爱爱在京城。不管怎么说，我总算是活着回来了。哦，小妹，替我倒杯香茶来，我要把这3年的辛酸与母亲好好地谈谈。 儿啊，来。 天哪！ 母亲。 是冤是仇，是亲生是冤家，是悲是喜是惊，是情团圆， 公子。 这道是死官难伸阴阳令。 与才子交心甚欢，一个他。 公子。公子，你在想什么呀？ 儿啊，你这状元得来不易，招为驸马更是锦上添花，可你为何又回来？ 母亲，公子，母亲她…… 啊，文宝，你在那地狱中度过了3年，可这3年来，世上的事情你都不知道。啊，又一时半刻说不清楚。啊，你还是先歇息一下，待明日我再告诉你吧。啊。 公子，莫非家中出了什么事情？ 哦，没有什么，没有。 文仲呢？他怎么不来见我啊？ 哦，今日是母亲寿诞，文仲他正在应酬宾客。 哦，待我去找他。 啊，你不能去。 为什么？ 啊，不为什么，就是不能去，不能。 奇怪，一路之上，世人皆把我当成疯子，回得家来，你们也吞吞吐吐，好像我九死一生挣扎回来，倒有什么不妥之处？ 哦，文伯，你不要这样想呀。哦，看你衣衫褴褛，面容憔悴，哪里像个状元驸马？又怎便去见客呀？ 这倒也是。 儿啊，听公子的安排，先到后院去换件衣裳，歇息一会，等客人散尽，一家人再聚再谈，你看好吗？ 也好。 啊，小慧，带驸马到后院去。记住，当说的说，不当说的暂且不要说。我知道了。啊，大公子，啊，请。 哎。 婆婆，儿媳原是权宜之计，万万没有想到。 不怪你，不怪你呀。 婆婆。 可是你总要想个办法才好啊。 哎呀，儿的方寸已乱。 哎呀，不能乱，不能乱呐，公子。 事已至此，木已成舟。 李代桃僵，覆水难收。 李代桃僵，何不让他兄弟二人就此颠倒，变换名讳？ 兄称弟，弟称兄。 府里文伯是一家之主， 外面还有文仲周全。事到如今，实出无奈，也只好如此了。 母亲、公子，你们快来饮酒啊！ 请啊，请啊！啊，哈哈哈哈哈！ 啊，婆婆，文仲还在厅堂饮酒，你我打起精神，敬酒去吧。 敬酒。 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 爱也痛，爱也痛，恨也痛，恨也痛，聚也痛，聚也痛，散也痛，散也痛，冥冥之中，冥冥之中，谁主宰？意外愁绪，意外愁绪，文昌君，文昌君。我竟如此健忘呢？想当初，结拜夫是京城光。同人同事温华章，金榜双双得高中，携手上殿念君王，驸马府同居玉枕是鸿鸢，他说道男儿不恋温柔乡。他儿的葬身山崖，我也曾来看望，却不知为何被阻在门墙。3年来，几番进京，几番访，回回难见驸马郎。今日总算得相见，他却是忽而访来忽而往。为何他眉间少了灵秀气？为何他举止言谈总是常？倒是那公子殷勤来周旋，上下左右一人当。公子不在堂上应酬，为何神色慌张，步履忙乱，急急匆匆往后花园而去？看起来府中定有异常事。且待我暗中观察，探真相。的身，为什么堂前未见文忠面啊？为什么小妹对我隐瞒？门外西房回家来，关在后院锁上门，人言不许我露面，驸马府上去，驸马君。我好似一个多余人。姐姐来把驸马回。走仔寻寻不难。多少儿跟在后呀，待要生死口难开。3年来，他尝尽人世万般苦，未曾开言，我心先碎。谁在哭泣？哦，公子来了。公子，公子，你为何总是泪水涟涟？莫非家中真的出了什么大事？ 文伯，我是万万未曾料到，你还会活着回来呀。 我也是万万未曾料到，一家人竟对我如此冷漠。 哦，文伯，你不要这样想呀。只因你掉下山崖，大家都当你再也不会回来了。所以，就让文忠顶替你的名讳，做了状元驸马。 文忠用我的名讳做了状元驸马，难道这状元驸马也是可以顶替的吗？ 文伯呀，那日岭上连峰尽，害你落崖先丧命啊！自道自古无完罪，悔恨交集痛碎心。面念婆母，从此身边无依靠，念文忠无官无财少功名，为报董氏荣华财，历代讨将已几生，待回家已成夫妻，府里金银数少存，不提防，真真假假两难知。我种种无奈皆为造，你董氏一门。公子，我的妻难得你费尽苦心招来，报谢我董家荣与贵，难得你母亲面前常无畏，难得你林黛文忠倾心归，难得你假扮夫妻定名讳呀，难得你尽忠尽孝的女裙钗。 文宝。 公子，公子，阴阳岭上一别，恍如隔世，想不到还有今天，还有今天。 今天啊，文宝，你不要。 怎么？难道你我也成了假夫妻了？ 啊，文宝，不，不。 为什么？为什么？你讲啊，快讲啊！ 文宝，我已经身怀有孕了。 身怀有孕？你和文忠并非假夫妻，而是真夫妻了。 文宝。是相残把名分来担待，谁料起假戏做出真戏来。你人情练达明事理，须懂得日久生情难推开，待婆母百依百顺尽孝心，待文忠苦口婆心似教诲。只说是谁是相安独是人，谁料你呀，终于身亡把家归。我与你夫妻虽三月，我与他恩爱已三载，分不了你有虎丘才华高，还可以重夺功名再花开。如今是地久已背，人人可仰求你，谁知却用地名为分不呀。待为文忠称兄长，家中人争你为贵，身先受金金帅，用鞭与马要先带，身先受金金帅。用鞭与马要先带。 晴空霹雳将我震。四散八刚正，刺我心。说不出是爱还是恨呐。道不明休从雨伤心。道者是我一把同生亲兄弟，弃我者是我牵肠挂肚的老母亲。负我者是我十四夜想的结发亲嫂。我者都是我相敬相爱的世交。如今是死不算死，生不算生。天意呀，你道路众生有三百，为什么独独不用我一人？为什么独独不用我一人？ 你骂我，你打我吧，只要你心里好受一些。 事到如今，骂你，打你，又有何用？只怪我当初没有摔死，我又回来做什么呀？ 公子。公子，驸马他，啊，不不不，二公子他到处找你，老夫人请你快过去。 文宝，我 唉，真是古今奇谈，闻所未闻呀。 你是匡年兄？ 文宝。 匡年兄。 文宝，想不到堂堂状元驸马，竟落到这般田地。贤弟，事到如今，有何打算？ 弃我非坏心，送我见亲人，一朝翻身走，相残怎忍心？ 唉，不过贤弟在这家中又何以自处呢？算生还是算死？称兄还是称弟？是丈夫还是坏人？唉，真是尴尬呀！ 匡年兄，我又当何以自处啊？ 这。哎，这样吧，你不妨到我府上暂住几日，待心气平静之后，再思良策。 也只好如此了。待我去与公子道别一声。 这，哎，何必自找没趣？走吧。哎。 大公子。大公子不见了。情泪纷纷，泪纷纷啊，暗生隐，暗生隐，一声声，一声声，关情呀。说什么？ 道什么？ 道什么？ 夫妻恩爱，夫妻恩爱，母子情深， 母子情深，谁知兄弟难舍难分，天各一方，心相印，声声唤亲人，唤亲人。 娘，你可知儿在想你吗？ 文伯，文伯，大事不好！ 匡年兄， 只因你此番归来，一路之上口口声声说自己是状元驸马，曾经做你的元官，也向皇上禀奏，事情弄得朝野上下满城风雨，皇上闻知龙颜大怒，断定你是个犯上作乱、欺世盗名的歹人，命我刑部大堂速速将你拘捕归案。明日早朝一上金殿，皇上要亲自审处。 匡年兄，这便如何是好啊？须知我乃真的驸马，金殿之上万一张扬开去，必定伤及公子，殃及我钱家。而公子一女嫁了二夫，皇家尊严有何以堪？匡年兄，皇上他不知内情，你可要想方设法阻止皇上啊！ 哎呀，我早就说了，可皇上他哪里肯信我的话？ 难道要我东奔伯当着皇上与满朝文武，说公子一女嫁了二夫，说文忠欺名盗嫂，说我母亲纵凶作奸吗？不，不。 依我之见，贤弟还是实话实讲。 实话实讲？ 公子成婚，虽然于理不通，却也于情可谅。况且她是金枝玉叶，纵然做事出格，皇上也是会庇护。倒是你我读书之人，忠心为本，不可罔上欺君呀。事出有因不得已，真情梦里总留情。今日来到书院会，定能凶险化平。只要证得名门在，何愁昆房不万里。纵使真心受淫痴，诚知本心忠明。 苍天呐！想我东翁伯，别无所求，事到如今，也只有皇上与满朝文武承认于我。我，还是我自己呀！ 圣旨下。金殿与文伯当面。 啊？莫非文伯他将我们都告了？ 不，一定是匡正看出破绽，吓破文伯上书。 哎呀，那怎么办呢？难道真的要在皇帝面前道明真相吗？ 不不，文伯一路回来，到处宣称自己是驸马，而世人皆以为他是胡言乱语的疯子。 他明明说的是实话，为何要说他是疯子呢？ 疯子？朝廷自有王法，疯癫之人不加其罪。 哦。 如此，唯有将疯就疯，不成于他。 不成他？ 唯有如此，皇家体面可保，东家威气可消，文伯他， 他 也可暂保活命。啊，婆婆。 一面是亲生骨肉遭连伤，一面是沿溪而生要西行。手心手背心相连，要保兄弟两儿难，金殿之上不成子。儿啊，儿，你要知公子帮你渡难关。公子，这是文仲，他还蒙在鼓。 谁蒙在鼓里呀？外面吵吵嚷嚷，叫人难以安睡。 儿啊，你兄长东文伯，他回来了。 我兄长回来了？他没有死？我兄长回来了？他在哪里？兄长，兄长，兄长，兄长！哎呀，这下可好了，我这个状元驸马总算可以还给他了，也省得我终日提心吊胆的。我兄长回来了，他没有摔死。他没有摔死，他没有摔死。一声兄长回家转，关西北上两相传，原以为生死不能再复还，因此在宿舍中把红尘牵，到如今3年，恩爱人绯闻姻缘，待兄长无言以表未收场。哎呀，呀，我该怎么说？哎呀，呀，我该怎么办？状元名门我不立，凤冠霞兄长回来，我不要兄长回来，我不要兄长回来。 文忠。 我要他回来，我要他回来，我要兄长回来。不，不，我不要他回来，我不要他回来，我要他回来。这叫我怎么办呢？ 文忠，我儿，你不要哭，不要哭，你要听娘说，你的兄长，他把我们都告了。 为了你东家，也为了他，要你上得金殿，反告于他。 反告？ 告他不是驸马东文伯。 可他是。 他不是。你才是，他是个胡言乱语的疯子。 疯子？我兄长成了疯子。母亲，母亲，他为何要这样说？他为何要这样说？ 文忠，你想呀，他若不是疯子，那我们钱家岂不成了欺君之罪？ 欺君之罪？欺君之罪，是要杀头的。 所以你可要定了他。 你们要我诬陷兄长？不，不， 不！不是诬陷，是救他。疯癫之人不加罪，这是朝廷的王法，也是权宜之计。既知上得金殿都要看着我的眼色讲话，当讲的讲，不当讲的不可乱讲。 顷刻之间，他何讲？孪生弟兄是残伤，秦万岁心爱的嫂嫂离我去，你乃用孪生的兄长代我旁，盗贼真经法难用，说出假话伤凄凉，左难右难两彷徨。当讲，不当讲。宁可断然不上。 万岁有旨，宣公子、驸马母子一个状元驸马董文伯，你把头抬起来，让朕看看。哈哈哈哈哈哈！难怪知县禀报，也引得况爱卿及时捉拿归案，那模样儿倒确有几分乱真啊！哈哈哈哈哈哈！大胆妄徒，犯上作乱，居何用心，从实招来。 皇上，请皇上息兵退左右。 为何？况爱卿是要朕遮遮盖盖掩人耳目吗？你也不想想，朕若真的相信此事，还会当着公主和满朝文武宣她上殿吗？这就是让天下人看见，皇家尊严岂容亵渎？ 是啊，难道公主为一女而嫁？难道我自家的乘龙快婿也会看错了么？ 讲吧。也罢，此事本不该当众张扬，无奈君要臣讲，臣不得不讲。唯愿讲了之后，皇上不要降罪于公主，不要降罪我董氏一家。 哼，煞有介事，还不快讲？ 皇上皇后，臣就是3年前落难为私的董文伯。 胡说！这样丧命的乃是董文忠。 只因公主贪恋风景，招来祸端，又怜惜叔父不忍驱散，故而兄弟颠倒，连带逃家。 连带逃家？公主乃天之骄女，怎会做此乱伦之事？ 只因事关名声，事关皇家，公主才不得已瞒骗至今。皇上皇后如若不信，可唤二弟文忠上殿问讯。 儿啊，驸马呢？ 啊，父王，驸马闻听此言，义愤填膺，一气之下，卧病在床。 你看看，你看看，驸马都被你气病了。 啊，董老夫人，你去看看，他可像是驸马？ 哦，像，但他不是。 女儿，你也去看看，难道他会是你的驸马不成么？ 啊，他不是。 公主。 他是个胡言乱语的疯子。 公主母亲，你们怎么了？你们不应，我董文伯更不应。你们为何说我是骗子，说我是疯子？ 你若不是疯子，竟敢在金殿之上胡言乱语，怎敢当着天下之人亵渎我皇家？难道这不是欺君之罪吗？ 不，我没有欺君，没有欺世，我更没有疯。皇上皇后，我是状元驸马，我是董文伯，我讲的都是实话呀。 你说你是状元驸马，有何凭证？不妨讲来听听。 皇上皇后，容禀。3年之前，皇上要我招董文伯为驸马。 我看他才华出众，品貌端正。 为师才华，皇上曾当面明题，不知皇上还记得否？记得那日，红日东升，霞光万里，也是在这金殿之上，皇上曾赐下笔墨。 以何为题？ 忠心二字。 不错。腾不出山阁，先去奉上，皇上要把龙心大悦，当即便召。 召你为驸马。 还有，完婚当日，皇后也曾细问儿臣，孪生兄弟可有表姐？ 表姐？ 儿臣言道，兄弟掌中各有一子，兄在右，弟在左。皇后命儿臣伸出右手，掰开良久，今天再请皇上皇后悦目观看。 来人！ 慢！皇上，臣妾何曾问过他什么表姐？他哪里是什么驸马，分明是口出胡言，是一个疯子。皇上，你我怎好当着满朝文武，当着天下人的耳目，听信一个疯子的话？任由他败坏公主的名节，亵渎我皇家的体面。他若真是驸马，那我皇家的尊严，岂非要丧失一尽了吗？啊！这何人命的忠心？朕的命的乃是忠心吗？这忠心，忠心，虽一字之差，却谬误万里呀。董老夫人，你再去看一看，他究竟是不是你的儿子？你可不要改口反悔呀。 是啊，子儿莫杀母嘛。 启禀皇上皇后，他，不是我的儿子。 母亲，你这是要置儿于不忠，要毁儿的前程啊！ 儿啊，你也再去辨认一番。 公主，你我夫妻一场，你可要为我证明啊！想我董文伯，自幼熟读孔门，做人为将忠心，我不要说谎，不愿欺君。公主，公主，公主，请呀！ 你这个愚蠢的疯子！ 况爱卿，你一向聪明，又是朕的股肱之臣哟，你也再去看一看，他究竟是驸马还是疯子？ 这…… 眼前人非你猜，皇帝他为何错看朕愚为疯子，疯子，哦，是疯子。况正，你笑什么？ 我笑我堂堂刑部尚书，居然抓来了一个疯子。 不，我不是，我不是。 不是。公子说你是疯子，董老夫人说你是疯子，皇上皇后说你是疯子，连我也说你是疯子。你为何还不是疯子呢？你真是个糊涂的疯子！ 不，我不是疯子，我不是疯子，我不是疯子。母亲，公子，皇上皇后，况年兄，现在我们是夫妻母子，君臣朋友的份上，我求求你们，我求求你们啊！公子，公子！母亲！况年兄！况年兄！皇上！ 不，他不是疯子，他是驸马，他是驸马。 驸马爷。 驸马！他们为什么要把事情弄成这样？又为什么要这样对你？我不明白，我不明白呀！公子，老夫人，大公子千辛万苦地挣扎回来，你们为什么都不审他呀？ 小妹不许胡说。 不，我没有胡说。公子，是你们在胡说。你们都在胡说呀！ 放肆！竟敢在金殿之上卖口胡言，来呀，与我推下去！ 小妹，小妹，小妹！ 就是他！ 他是驸马，他是驸马！ 一声惨叫梦方醒，直到此刻始惊醒。亲人们用尽心机保荐我，我却是梦里懵懂。不知醒。多少年青灯黄卷度春秋，只把那做人的灵性都消尽。且收起人王法一种心，将风去风，报性命。不是状元，我不是驸马，也不是东门豹，我是疯子。我是疯子。 父王，他既然承认是疯子，那就让他走吧。 是啊，皇上，你就放他一条生路吧。疯子，疯子， 快走，快走，快走呀！快走，快走呀！ 慢！你是疯子。 我是疯子啊！ 不是驸马。 不是驸马。 既然不是，为何羞人公子玷污皇家？ 因为我是疯子啊！ 哼！哼！年轻人，你忘了，哪有疯子承认自己是疯子的？ 我是疯子。我是真疯子。 疯得好，疯得好，朕很欣赏你的聪明，很好。来呀，朕赐你一杯御酒，你把它喝下去，就会更清醒、更聪明了。 皇上，他既然承认是疯子，你为何还要赐酒于他？ 儿啊，父王怎能听任一个自称驸马的疯子到处招摇？父王是不放心呐。 哦，那就把他交给女儿，让女儿把他关在府中，一直关到他死。 是啊，皇上，这个疯子怪可怜的，你就把他交给我们吧。 皇上，你就恩赦了吧。 难道你们真的与这个疯子有什么关联吗？没有，没有。 不。 来呀，赐酒。疯子，喝吧，喝下去，你解脱了，朕也就放心了。儿啊，你不能喝，不能喝呀！ 谁是你的好子？ 驸马。 谁是你的驸马？我是这个私逃的疯子。 不，你是我的儿子。儿啊，娘，娘把你害苦了啊。 驸马，驸马，我好悔，我好恨。结发妻逼死了，结发夫君啊。到机关多算情，到头来还是破碎血淋淋啊！ 儿啊！原以为子儿会奉救儿命，未料想孩儿杀儿是娘亲。事到如今心何忍，白发人送黑发人儿啊！ 老人家。娘养儿郎13载，娘把儿郎育成人。儿长大，娘亲双鬓发渐白。儿理应尽孝，膝下报娘恩。儿的路坚持由儿自己走，儿怎会儿啊！儿子虽死无遗恨，愿为情人留太平，愿天下生儿父母当年，儿纵使去时还前。也欢喜。儿啊！ 驸马！